أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. Hello and welcome to my new vlog. আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। চাঁদগাই রেজা ভাইয়ের পেজত অনরে স্বাগতম। আজিয়ে গুরুত্বপূর্ণ আঁর জীবনর লই ঘটি গেইয়ে এমন এক্কান বিষয় লইয়েরে আজিয়ের ব্লগ। মানুষর জীবনত তিন্নেন গুরুত্বপূর্ণ স্তর থাহে, যা সরাসরি জন্মর আগত্তুন অইতে আল্লাহর ফক্কত্তুন নির্ধারিত অই থাহে। যদিও দৈনন্দিন জীবনর বেক কিছুই আল্লাহর ফক্কত্তুন নির্ধারণ অয়, কিন্তু এই তিন্নেন জিনিস অন্যতম। জন্ম, বিয়ে এবং মৃত্যু। বিচ্ছিন্ন হয়েকখান ঘটনা ছাড়া বিবাহ প্রত্যেক মানুষর জীবনত আইয়ে। তবে আঁর জীবনত এত দ্রুত আই যাইবো, ইয়েন হনোদিন কল্পনাই ন গরি। কিছু কিছু পরিবার এই গুরুত্বপূর্ণ সিদ্ধান্ত লইবার সমত ভুল গরে, যা আঁই আঁর পরিবারর ফক্কত্তুন এমন হনো ভুল আঁর চোগত ন ফরে। গত কিছুদিন আগে হঠাৎ গরি আঁর বড় ভাবির মাধ্যমে আঁর হনো পছন্দ অপছন্দ আছে কিনা জানতে চাইল। আঁর মতামত লইয়েরে পরবর্তীতে অ্যারেঞ্জ ম্যারেজর উদ্দেশ্যে মাইয়্যাফোয়া দেহা শুরু গইজ্যে। মোবাইলর মাধ্যমে বিভিন্ন মাইয়্যাফোয়া কিংবা সরাসরি মাইয়্যাফোয়া দেহাইয়েরে আঁত্তে কেন লাগের হুঁচর গরের। এই যে এক্কান ফিলিংস, ইয়ান আসলে হনো দিনও হইয়েরে বুঝন ন যায়। এক্কান সময় আছিল যহন আঁর আম্মা হইতো যে হনো মাইয়্যাফোয়ার মিক্কে ন চাবি, হতা ন হবি, প্রেম টেম ন গরিবি। আঁর আম্মার এক্কান ডায়লগ আছিল যে আঁরার মুখত চুন কালি ন লাগাবি। অথচ আঁর সেই আঁর আম্মা আঁরে হদ্দে মাইয়্যাফোয়া ইবা চা, কেন লাগে চা। এমন গরি গরি বেশ কিছুদিন ফরে হঠাৎ গরি আবার হদ্দে আঁরা সারেন্ডার অই গিয়ি গো। তে আসলে তোর চিনা জানার মধ্যে হনো মাইয়্যাফোয়া থাইলে আঁরারে হ, আঁরা খোঁজ খবর লই ঠিক গরি। তহন আঁই আঁর আম্মারে হইদ্দি, এহন আঁর মজা লইবার সময়। অনরা মাইয়্যাফোয়া তোয়াইবেন, আর আঁই অনরারে চাইয়েরে, অনরারে এই যে হষ্ট গইত্তে লাইগ্গুন ইয়ান চাইয়েরে আঁই মজা লইয়ুম। এরফর আঁর বড় ভাইয়া বিদেশত্তুন আইয়েরে যে হনো এক পারপাসের মাধ্যমে মাইয়্যাফোয়া ঠিক গইজ্যে। ইয়া শুরু অইয়ে আরেক কিস্তা কাহিনী। বড় ভাবি মোবাইলর নাম্বার দিয়েরে আঁরে হদ্দে, তোর হবু বউর লই হতা হ। আঁই হইদ্দি না, আঁই এহন হতা ন হইয়ুম, আঁই যা হতা হইয়ুম বেগিন আকদর ফরে হতা হইয়ুম। এক প্রকারের আঁর আম্মা আইয়েরে এক প্রকারের প্রেশার ক্রিয়েট গরের যে হঅনি ফরিবো তোত্তুন, এহনত্তুন হতা হ। এই যে এক্কান ফিলিংস যে একসময় আঁরে হতা হইতো মানা গইত্তো হনো মাইয়্যাফোয়ার লগে, এই জাগাত এহন আঁরে জোর গরি হতা হইতো হর। ইয়ান আসলে অন্যরকম। তবে অ্যারেঞ্জ ম্যারেজ এবং লাভ ম্যারেজর মধ্যে পার্থক্য অইলদি, লাভ ম্যারেজ বেগ্গুনর জীবনত ন আইয়ে, বেগ্গুনর লাই নয়, বেগ্গুন বেক কিছু মানাই লইত ন ফারে। লাভ ম্যারেজ গইল্লে হয়তো দুইজন মানুষ সবচেয়ে বেশি খুশি অয়, সুখী অয় কিনা ইয়েন হোয়ালর বিষয়। দুই পরিবারর বেগ্গুন স্বাচ্ছন্দ্যভাবে মতামত দিয়েরে কিছু গরন্নান বড়ই মুশকিল। এতল্লাই হইলাম বেকের দ্বারাই বেক কিছু সম্ভব নয়। এই যে অ্যারেঞ্জ ম্যারেজর মধ্যে এক্কান আনন্দ, দুই পরিবারর মধ্যে উঠা বসা, হতাবার্তা, আচার আচরণ, হ্যাঁ, মানে বিশ্বাস গরিবেন, আজিয়া 2 সপ্তাহ ধরি আঁর ঘরর মধ্যে ফত্তিদিন রাতিয়া ঘুম যাই দে রাতর 1টা 1:30টা বাজে। এই যে বইয়েরে গল্প গরন, মানে কেনগরি বিয়া অ্যারেঞ্জ গরন যায়, কেনগরি কি গরন যায়, কেনগরি মানে সুন্দর গরন যাইবো। এই যে এক্কান বইয়েরে আলাপ আলোচনা, মানে মাঝে মধ্যে আবার হঠাৎ গরি ফোন গরিয়েরে আঁর শ্বশুররে কল দেন আব্বাইয়ে, কল দি মতামত হুঁচর গরের, মানে ইয়ান সিয়ান, মানে মোটামুটি উগ্গা অন্যরকম এক্কান আনন্দ, যিয়ান লাভ ম্যারেজর মধ্যে ফাআ ন যায়। যাই হোক, বেগ্গুন দোয়া গরিবেন আঁরার দাম্পত্য জীবনর লাই, যেন সুখী অই, ভালা থাহি, পরিবারর বেগ্গুনরে যাতে মানাই লইয়েরে চলিত ফারি, ইয়ানর লাই দোয়া গরিবেন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।